คันมันสิไปสวรรค์จั่งใด เหตุของการสร้างสิไปสวรรค์มันบ่มี แม้แต่สวรรค์เฮาก็บ่ฮู้จัก คิดว่ามันอยู่เทิงฟ้าพุ้นแหละ ตามพระเทศน์พระสอน เป็นหยังจั่งเฮาบ่คิดว่าสวรรค์อยู่ในใจเฮา ใจใสเป็นบุญ ใจขุ่นเป็นบาป สวรรค์ในอก นรกในใจเฮานี่ เฮาบ่เบิ่งเอา ถ้าเฮาเบิ่งจั่งซี้ โอ้ เวลามันโมโห เวลามันโกรธ เวลามันใจฮ้ายมาจั่งซี้ นั่นแหละ นรกมันปรากฏขึ้น เวลามันอยู่ปกติ ใจมันดี นั่งอยู่ไสก็สำบาย บ่ฮ้อนบ่ฮน นั่นแหละ สวรรค์มันปรากฏขึ้นในใจเฮา เหตุปัจจัยมวลหมู่นี้มันมาจากไสล่ะ ใจมันจั่งสิดี ใจบ่คิดละโมบโลภมาก ใจบ่อยู่ในความโกรธเกรี้ยวกราด ใจบ่หลง นั่นแหละ มันก็จั่งสิเป็นใจดีใจสงบขึ้นมา ที่เว้านี่บ่แม่นเว้าเอามโนความคิดมาเว้า คือเขาฉายหนังให้เฮาเบิ่งเด้ เว้าสะท้อนมาหาในหัวใจของทุกคนนั่นนะ หัวใจเฮาก็มี ผิดถืกเฮาก็สิฮู้จักอยู่ตั๊วว่าเฮาเฮ็ดผิดเฮ็ดถืก หรือคิดว่าเจ้าของเฮ็ดถืกเบิดคุอย่างบ่ ตั้งแต่เกิดมา หรือปัจจุบัน ทุกวัน ทุกลมหายใจนี่